이 차를 타면 나도 인사이드 나오는 영화 속 주인공이 될 수 있다고? 귀여운 기차를 타고 빙봉 빙봉 노래를 부르다 보면 감정 컨트롤 본부 도착. 와, 완전 영화랑 똑같지 않나요? 퀄리티가 정말 미쳤으니 꼭 인증샷 찍고 가세요. 다음으로는 불안이의 지그재그 다리를 건너 다양한 감정이들을 만나볼 차례. 온통 핑크핑크한 당황이 포토전과 거울색과 가능한 브러비 포토존, 따분이를 깨워줄 게임존까지. 근데 이거 성공한 사람이 있나? 마지막으로 오늘의 추억을 기억할 핵심 기억 저장소. 여기 담긴 구슬을 영화 속 기쁨이처럼 넣어주면 슝! 저장 완료! 마지막으로 인증샷 이벤트는 물론 이렇게 귀여운 신상 굿즈들도 있으니 주말에 꼭 다녀오세요. 안녕!